안녕하세요, 카투라이프입니다. 모하비 전기시설과 무시동 히터 매립 필요하신 분들 참고해보세요. 파워뱅크를 매립하면 차량 운행 중에 자동 충전되기 때문에 편리하고, 컨트롤 패널을 깔끔하게 매립하여 야외에서 전기가 필요할 경우 편리하게 사용할 수 있습니다. 모하비 트렁크는 공간이 적기 때문에 무시동 히터만 매립하고, 파워뱅크는 트렁크 앞쪽 공간을 활용해야 매립할 수 있습니다. 5인승은 상관없지만 6인승과 7인승은 3열 시트 탈거 후 승차 인원 구변을 하여 3열 공간에 수납 공간 확보한 후 설치하여야 합니다. 파워뱅크는 주행 충전과 12V 및 220V를 사용할 수 있게 인버터가 내장되어 있습니다. 모하비 무시동 히터 매립은 트렁크 공간에 정갈하게 매립할 수 있으며, 트렁크 뚜껑을 닫고 이질감 없이 사용할 수 있도록 깔끔하게 작업하고 있습니다. 야외 활동에서도 편리하게 사용할 수 있고, 건설 현장이나 출장 업무 시 전기가 필요하신 분들은 아주 편리하게 활용 가능한 파워뱅크 전기시설 작업입니다. 모하비 전기시설 파워뱅크 매립 무시동 히터 작업 소개였습니다. 감사합니다.